కృష్ణ. హరే కృష్ణ ప్రభు. శ్రీమద్ భాగవతం క్లాస్ కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున మీ అందరికీ స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము 3వ స్కందము 24వ అధ్యాయము, అందులో 38వ శ్లోకమును ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యము ద్వారా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 24వ అధ్యాయము 38వ శ్లోకము. హరే కృష్ణ. గచ్చ కామం మయా పృష్టో గచ్చ కామం మయా పృష్టో గచ్చ కామం మయా పృష్టో. గచ్చ కామం మయా పృష్టో మయి సన్యస్త కర్మణా. మయి సన్యస్త కర్మణా. మయి సన్యస్త కర్మణా. జిత్వా సుదుర్జయం మృత్యుం. జిత్వా సుదుర్జయం మృత్యుం. జిత్వా సుదుర్జయం మృత్యుం. అమృతత్వాయ మాం భజ. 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 హరే కృష్ణ. గచ్చ కామం మయా పృష్టో మయి సన్యస్త కర్మణా.
గచ్చ కామం మయా పృష్టో మయి సన్యస్త కర్మణ జిత్వా సుదుర్జయం మృత్యుం అమృతత్వాయ మాం భజ. సుదుర్జయం మృత్యుం అమృతత్వాయ మాం భజ. హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. గచ్చ కామం మయా పృష్టో మయి సన్యస్త కర్మణా జిత్వా సుదుర్జయం మృత్యుం అమృతత్వాయ మాం భజ. కామం మయా పృష్టో మయి సన్యస్త కర్మణ జిత్వా సుదుర్జయం మృత్యుం అమృతత్వాయ మాం భజ. హరే కృష్ణ. ఇద్దరు ప్రభుజీస్, ఇద్దరు మాతాజీస్ ఇంతకు ముందు చదవని వాళ్ళు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. గచ్చ కామం మయా పృష్టో మయి సన్యస్త కర్మణా జిత్వా సుదుర్జయం మృత్యుం అమృతత్వాయ మాం భజ. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. గచ్చ కామం మయా పృష్టో మయి సన్యస్త కర్మణా జిత్వా సుదర్జయం మృత్యుం అమృతత్వాయ మాం భజ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. గచ్చ కామం మయా పృష్టో మయి సన్యస్త కర్మణ జిత్వా సుదుర్జయం మృత్యుం అమృతత్వాయ మాం భజ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ చదవండి. హరే కృష్ణ. ప్రభు చదవండి. ఓం నమో భగవతే వాసుదేవాయ. గచ్చ కామం మయా స్పృష్టో మయి సన్యస్త కర్మణా జిత్వా సుదుర్నయం మృత్యుం అమృతత్వాయ మాం భజ. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. గచ్చ గచ్చ వెడలుము. వెడలము. కామం కామం ఇచ్ఛానుసారము. ఇచ్ఛానుసారము. మయా మయా నాచే నాచే అపృష్టః అపృష్టః అనుమతింపబడి అనుమతింపబడి మయి మయి నాకు నాకు సన్యస్త సన్యస్త సంపూర్ణంగా శరణము నొంది సంపూర్ణంగా శరణము నొంది కర్మణ కర్మణ నీ కర్మలతో జిత్వా జయించి జయించి సుదుర్జయం సుదుర్జయం దాట శక్యము కాని దాటశక్యము కాని మృత్యుం మృత్యువు అమృతత్వాయ నిత్య జీవనమునకై నిత్య జీవనమునకై మాం నన్ను భజ భజింపుము. హరే కృష్ణ. భావము శ్రీల ప్రభుపాద.
నాచే అనుమతింపబడినందున నీ కర్మలన్నింటినీ నాకే అర్పించి ఇచ్చానుసారము వెడలుము. దుర్జయమగు మృత్యువును జయించి అమృతత్వయమునకై నన్ను అర్చింపుము. హరే కృష్ణ. ప్లీజ్ రిపీట్. నాచే అనుమతింపబడినందున అనుమతింపబడినందున నీ కర్మలన్నింటినీ ఈ కర్మలన్నింటినీ నాకే అర్పించి నాకే అర్పించి ఇచ్చానుసారము వెడలుము. ఇచ్చానుసారము వెడలుము. దుర్జయమగు దుర్జయమగు మృత్యువును మృత్యువును జయించి జయించి అమృత తత్వమునకై అమృతత్వమునకై నన్ను అర్చింపుము. నన్ను అర్చింపుము. హరే కృష్ణ. సో భావము శ్రీల ప్రభుపాదుల వారి ద్వారా. హరే కృష్ణ. భాష్యం జగద్గురు శ్రీల ప్రభుపాదులు. సాంఖ్యతత్వపు ప్రయోజనము ఇచ్చట తెలుపబడినది. ఎవరేని నిజమగు నిత్య జీవనమును గోరినచో భక్తి యోగమునందు అనగా కృష్ణ భక్తి భావనలో నెలకొనవలెను. జన్మ మృత్యువుల నుండి బయటపడుట సాధారణ కార్యము కాదు. అవి ఈ భౌతిక దేహమునకు సహజమైనట్టివి. సుదుర్జయం అనగా దాట శక్యము కానివి అని భావము. నేటి కాలపు నామమాత్ర శాస్త్రజ్ఞులు జన్మ మృత్యువులపై జయమును సాధించు పద్ధతిని తెలుసుకొన జాలకున్నారు కనుకనే వారు వాటి ప్రశ్నను పక్కకు పెట్టి దానిని నిర్లక్ష్యపరుతురు. కేవలము వారు భౌతిక దేహమునకు అంటే పరిణామశీలమైనది మరియు తప్పక నశించునది దేహమునకు సంబంధించిన సమస్యల యందే లీనమయ్యుందురు. దుర్జయమగు జన్మ మృత్యువులను జయించుటకే వాస్తవమునకు మానవ జీవితము ఉద్దేశింపబడి ఉన్నది. ఈ శ్లోకమునందు తెలుపబడిన రీతి దానిని సాధించవచ్చును. అదియే మాం భజ. ప్రతి ఒక్కరూ పూర్ణ పురుషోత్తముడు అగు భగవానుని భక్తియుత సేవయందు నెలకొనవలెను. భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు మన్మనాభవ మద్భక్త అంటే నా భక్తుడు వగుము, నన్ను అర్చింపుము అని పలికినాడు. కానీ మూర్ఖులగు నామమాత్ర విద్వాంసులు మాత్రము మనము అర్చింపవలసినది శరణనొందవలసినది శ్రీకృష్ణుని గాక ఇంకా దేనినో అనుచు పలుకుచుందురు. కనుకనే కృష్ణుని కరుణ లేకుండా సాంఖ్యతత్వమును గాని లేదా ముక్తికి ఉద్దేశింపబడిన ఏ తత్వమును గాని ఎవ్వరును అర్థం చేసుకొనజాలరు. అవిద్య కారణమునే మనుజుడు ఈ భౌతిక జీవనమున బంధితుడగుననియు వాస్తవమునకు జ్ఞానమునందు నెలకొనుట ద్వారా అతడు భౌతిక యాతనల నుండి ముక్తుడు కాగలడనియు వేద జ్ఞానము ధృవపరచబడుచున్నది. సాంఖ్యమనగా దేనిచే మనుజుడు భవబంధనము నుండి ముక్తిని బడయగలడో అట్టి వాస్తవిక జ్ఞానము అని భావము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద
శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 3వ స్కందము 24వ అధ్యాయము కర్దమముని సన్యాసము అనేటువంటి అధ్యాయంలో ఆ కర్దమమునితో భగవానుడు శ్రీ కృష్ణ భగవానుడు కపిల భగవానుని రూపంలో ఉన్నటువంటి ఆ కపిల భగవానుడు కర్దముడితో పలుకుతూ ఉన్నటువంటి విషయాలను చూస్తూ ఉన్నాము. ఈ క్రమం ఆయన మొదటగా కర్దంతో చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ప్రత్యక్షంగాను పరోక్షంగాను శాస్త్రాలందు ఆ భగవంతుడు పలికినటువంటివి అన్నీ కూడా, అంటే ఆ ప్రత్యక్షంగా కానీ లేదా పరోక్షంగా అంటే శాస్త్రాల యందు ఆయన పలికినదంతా కూడా ఈ జనులకు ప్రమాణమై ఉన్నది. అలాగే నీకు పూర్వం ఇచ్చినటువంటి మాట ప్రకారంగా నేను నా మాట సత్యం చేశాను అని, అందుకే నేను నీ పుత్రుడిగా అవతారం తీసుకున్నాను అని చెప్పడము. అలాగే అనవసరమైనటువంటి భౌతిక బంధనాల నుండి విడుదల కావడానికి ప్రయత్నం చేసేటువంటి ఆత్మానుభూతికి అత్యంత ఘనమైనటువంటిదిగా తలచబడేటువంటి ఆ సాంఖ్యతత్వాన్ని వివరించుటకే ప్రత్యేకంగా ఈ జగమునందు నేను అవతారం తీసుకున్నాను అని చెప్పారు. అలాగే చెప్తూ ఇంకా సూక్ష్మమైనది తెలియరానిది అయినటువంటి ఆ ఆత్మానుభవ పథము కాలక్రమంలో, మరి నేనేదైతే ఇప్పుడు ప్రచారం చేయడానికి వచ్చానో అది అంతకు ముందు నుంచి ఉన్నటువంటిది. మరి అది ఈ కాలక్రమంలో దాని యొక్క వాస్తవికత్వము నశించినట్లుగా ఈ మానవ సంఘమునందు అది కనిపిస్తూ ఉన్నది. కనుకనే దానిని తిరిగి ప్రవేశపెట్టి వివరించడానికే నేను ఈ కపిల అవతారం తీసుకున్నాను అని నీవు తెలుసుకో కర్తమా అంటూ చెప్తూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలను మనం చూసినటువంటిది. సో ఇంకా ఆయన ఇక ఈరోజు ఈ శ్లోకంలో ఇంకా కొనసాగిస్తూ ఆ కపిల భగవానుడు కర్దముడితో చెప్తూ ఉన్నటువంటి విషయం, గచ్చ కామం మయా పృష్టో మయి సన్యస్త కర్మణా జిత్వా సుదుర్జయం మృత్యుం అమృతత్వాయ మాం భజ. సో ఇక్కడ ఆయన చెప్తున్నారు గచ్చ అంటే ఆయన ముందుగా అంతకుముందు ఆయన అడిగినటువంటి అంశం ఏంటి, ఆ కర్దముడు అంటూ ఉన్నాడు, నేను సన్యాసమును స్వీకరించి మరి ఈ గృహస్థ జీవితాన్ని త్యజించి సన్యాసమును స్వీకరించి శోకదూరుడు అయినటువంటి నిన్నే నా హృదయమునందు సదా తలుచుకుంటూ నేను సర్వత్రా చెరింపగోరుచూ ఉన్నాను అంటూ అడిగినటువంటిది. దానికి ఆ భగవంతుడు మాట్లాడుతూ ఉన్నటువంటి క్రమంలో ఈ విధంగా ఆయన, నేను ఈ సాంఖ్యతత్వాన్ని ప్రచారం చేయడానికి వచ్చినటువంటి వాడినని నీవు తెలుసుకో అర్జున్ కర్దమా అంటూ చెప్తూ ఇంకా ఆయన చెప్తున్నారు, గచ్చ అంటే వెళ్ళు. ఎలా వెళ్ళమంటున్నారు, కామం మయా పృష్టో అని చెప్తున్నటువంటి. సో నీ ఇష్టానుసారం వెళ్ళు, నా చేత నీవు అనుమతి తీసుకోబడ్డావు, నన్ను అడిగావు కదా. సో నిన్ను సదా నా హృదయం నందు నిలుపుకొని నేను ఈ క్లేశ దూరమైనటువంటి నిన్నే తలుచుకుంటూ ఈ మొత్తాన్ని విశ్వమంతా చెంచరించదలుచుకున్నాను అంటూ చెప్పినటువంటి ఆ క్రమంలో. సో అలాగే నీ ఇష్టానుసారంగానే వెళ్ళు, నేను నీకు అనుమతిస్తూ ఉన్నాను ఆయన చెప్తున్నారు. మయా పృష్టం హా అంటూ చెప్తున్నారు, నా చేత నీవు అనుమతి తీసుకొని వెళ్తూ అంటున్నావు కదా, సన్యాసం స్వీకరిస్తూ అంటున్నావు. ఇంకా చెప్తున్నారు, మయి సన్యస్త కర్మణ, నీ కర్మలన్నింటినీ సంపూర్ణంగా నాకే శరణం చెంది నీవు వెళ్ళు, నీ ఇష్టానుసారంగానే నీవు వెళ్ళు.
ఇంకా చెప్తున్నటువంటి ఏమంటున్నాడు? జిత్వా సుదుర్జయం మృత్యుం. సో జిత్వా అంటే ఇక్కడ జయించి, దేనిని అంటే ఆ దాటశక్యము కాని ఆ మృత్యువు ఏదైతే ఉందో, సాధారణ జనులకు సాధ్యం కానటువంటి ఆ మృత్యు, సో దానిని దాటుకుంటూ శాశ్వత తత్వమైనటువంటి ఆ అమృతత్వయ నిత్య జీవనమునకై, ఇక ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ అమృతత్వయమైనటువంటి దానికోసం మాం భజ, నన్ను భజింపుము, నన్ను పూజించుము, నన్ను అర్చిస్తూ అని చెప్తున్నటువంటి క్రమం. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భావం ఆయన చెప్తూ ఉన్నట్టు. సో కర్దముడితో ఆ భగవంతుడు కపిల భగవానుడు ఇంకా కొనసాగిస్తూ అంటూ ఉన్నాడు, నాచే అనుమతింపబడినందున, నా యొక్క అనుమతి తీసుకున్నావు కదా నీవు, తీసుకుని నీ కర్మలన్నింటినీ నాకే అర్పించి, ఇక్కడ చెప్తున్నారు మయి సన్యస్త కర్మన, నీ యొక్క కర్మలన్నింటినీ నాకే సంపూర్ణంగా అర్పించి, నాకే శరణుజొంది. సో నీ కర్మలన్నీ నాకే అర్చించి ఇచ్ఛానుసారంగా వెడలుము. ఇంకా అంటున్నాడు దుర్జయమగు, ఇక్కడ సుదుర్జయం అంటే దాటశక్యము కానటువంటిది, అంటే సాధారణ జనులు ఎవరైతే ఉన్నారో ఆ భగవంతుడు తప్ప మరి ఏ మార్గము ద్వారా, అంటే భక్తి యోగ మార్గం తప్ప మరి ఏ మార్గం ద్వారా కూడా దాటశక్యము కానటువంటి ఈ మృత్యువు ఏదైతే ఉందో, అంటే జనన మరణ చక్రం ఏదైతే ఉందో, దాటశక్యము కాని ఆ మృత్యు, జనన మరణాలకు సంబంధించినటువంటి భౌతిక బంధనం ఏదైతే ఉందో దానిని దాటి అమృతత్వయా మాం భజ, నన్ను భజించడం ద్వారా ఆ నిత్య జీవనానికై, ఇక జనన మరణాలకు అతీతమైనటువంటి అమృతతత్వానికై, అంటే నిత్య జీవనానికై ఎక్కడ సాధ్యమవుతుంది? జనన మరణాలకు అతీతంగా ఆ భగవంతుని యొక్క ధామాన్ని, ఆ భగవద్ధామం గోలోక వృందావనంలోనే సాధ్యమయ్యేటువంటిది. సో కాబట్టి ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం కర్దమతో ఆ కపిల భగవానుడు అంటూ ఉన్నటువంటి అంశం, నాచే అనుమతింపబడినందున నీ కర్మలన్నింటినీ నాకే అర్చించి నీ యొక్క ఇష్ట ప్రకారము వెళ్ళు కర్దమా అంటూ చెప్తున్నారు. ఇంకా ఏం చెప్తున్నారు మరి? ఆ దాటశక్యము కానటువంటి మృత్యువును కూడా జయించి శాశ్వతమైనటువంటి నిత్యమైనటువంటి తత్వాన్ని పొందడానికి, అంటే ఈ జనన మరణాలకు అతీతంగా ఉండడానికి నన్ను పూజింపుము అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇక దీనికి శ్రీల ప్రభుపాదుల వారు భాష్యంలో ఈ విధంగా చెప్తూ ఉన్నారు, సాంఖ్యతత్వపు ప్రయోజనము ఇచ్చట తెలుపబడినది. ఆ విశ్లేషణాత్మకమైనటువంటి వివరణ ఏంటి? అంతకుముందు కూడా మనము చెప్పుకున్నట్లుగాను మరి ఈ సాంఖ్యతత్వం, కపిల భగవానుడు అవతారం యొక్క ముఖ్య ఉద్దేశ్యము, అంటే ఈ సాంఖ్యతత్వమును బోధించడానికి ఆయన వచ్చినటువంటి ముఖ్య లక్షణాలు 2 అని చెప్పబడతాం. ఒకటి, సూక్ష్మ శరీరము నుండి విముక్తి కోరేటువంటి మునులకు ఆత్మానుభూతి, ఆత్మ సాక్షాత్కారమును తెలియచేయడానికి, అలాగే ప్రకృతి మొదలైనటువంటి తత్వాల గురించినటువంటి వాస్తవికమైనటువంటి జ్ఞానాన్ని తెలుసుకోవడం. సో అలాగే మరి సాంఖ్యతత్వము అంటే ఏంటి? ఈ భవబంధనముల నుండి ముక్తిని పొందేటువంటి వాస్తవికమైనటువంటి జ్ఞానము బోధించేటువంటిదే సాంఖ్యతత్వము. సో సంస్కృతంలో ఉన్నటువంటి ఇది ఆ రియల్ నాలెడ్జ్ ఆఫ్ ది సోల్, ఆత్మ యొక్క ఏ జ్ఞానము ద్వారానైతే ఆత్మ యొక్క వాస్తవిక తత్వాన్ని తెలుసుకుంటామో అదే సాంఖ్య
అని చెప్పబడేటువంటి అది. సో ఇక్కడ కూడా అదే చెప్తున్నారు. సాంఖ్యం అంటే దేని ద్వారా మనుజుడు భవబంధనము నుండి ముక్తుడు కాగలడో అట్టి వాస్తవికమైన రియల్ నాలెడ్జ్ అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి. సో సాంఖ్య తత్వం యొక్క ప్రయోజనాన్ని ఇక్కడ చెప్పారు. ఎందుకు ఆయన అన్నారు, నా చేత అనుమతి తీసుకున్నటువంటి నీవు నీ కర్మలన్నింటినీ నాకే అప్పజెప్పి, సో నీ యొక్క ఇష్ట ప్రకారం ఏంటి ఆయన ఇష్టం? మరి ఇక్కడ కపిల భగవానుడు ఆయన ఇక్కడ కర్దముడి యొక్క ఇష్టం ఏమున్నది ఇక్కడ అంటే, ఆయన ఏమన్నాడు, ఈ భౌతిక జగత్తులో ఉండేటువంటి ఇంద్రియానుభూతి భోగాలను కోరుకోవాలనుకోలేదు. నిరంతరము క్లేశదూరుడవైన నిన్నే నా హృదయమునందు ఉంచుకొని నిరంతరము నిన్నే తలస్తూ నేను సంచరించదలుచుకున్నాను. అందుకే ఈ గృహస్థ జీవన ధర్మ అంటే విధానాన్ని త్యజింపదలుచుకున్నాను అని అడిగాడు. సో కాబట్టి ఆ విధంగా అంటే నిరంతరము ఆ భగవంతుణ్ణి ఎప్పుడు గుర్తుంచుకోకుండా, ఎప్పుడు ఆ భగవంతుణ్ణి మర్చిపోకుండా ఉండేటువంటి, మరి అదే కదా భక్తి విధానం. సో కాబట్టి ఇక్కడ కపిలుడు భగవానుడు అనుమతిస్తూ ఉన్నట్లుగా కర్దముడు ఇచ్ఛానుసారము అంటే నిరంతరము ఆ భగవంతుణ్ణే ధ్యానిస్తూ ఎప్పుడు ఆ భగవంతుణ్ణి మర్చిపోకుండా ఉండే విధంగా. సో మరి ఆ దాట శక్యము కానటువంటి మృత్యువుని కూడా జయించి శాశ్వత తత్వాన్ని పొందడానికి ఏకైక మార్గము ఆ భగవంతుణ్ణి పూజించడము, ఆ భగవంతుని యొక్క కృష్ణ భక్తి భావనలో ఉండడము. ఈ ఆశ్రమ ధర్మాలన్నీ కూడా వాస్తవికంగా భగవద్ జ్ఞానాన్ని తెలుసుకోవడానికి ఉన్నటువంటి క్రమం. ఆ తత్వం తెలిసిన తర్వాత ఇక ఈ ఆశ్రమ విధానాలతో అవసరం లేదని చెప్తారు రూపగోస్వాముల వారు. ఈ ధర్మాలన్నీ కూడా మనకు ఉన్నటువంటివి భగవంతుణ్ణి తెలుసుకోవడానికి. మరి తెలుసుకొని ఆ కృష్ణతత్వంలో నిమగ్నమైన తర్వాత ఈ ఆశ్రమ ధర్మాలను పాటించవలసిన అవసరం లేదు అని చెప్తారు, కూడా చెప్పినటువంటి అంశం. సో మరి ఇక్కడ ఈ సాంఖ్యతత్వ ప్రయోజనము తెలుపబడింది. ఎవరైనా నిజమైన నిత్య జీవనమును కోరుకున్నట్లయితే, అంటే ఈ జనన మరణాలకు అతీతంగా ఈ భవబంధనాల నుండి బయటపడదలుచుకున్నట్లయితే, అంటే ఈ తాత్కాలిక లోకాన్ని వదిలేసి శాశ్వత తత్వాన్ని అంటే ఆత్మానుభూతిని తెలుసుకోగోరినట్లయితే భక్తి యోగమునందు నెలకొనాలి. అంటే కృష్ణ చైతన్యంలో, కృష్ణ భక్తి భావనలో ఉండాలి అని చెప్తుంది. మరి జన్మ మృత్యువులను నుండి బయటపడడం అనేది సాధారణమైన కార్యము కాదు. భగవద్గీతలో కూడా చెప్తారు, నా మాయ శక్తిని దాటడము అనేటువంటిది సాధారణులకు సాధ్యము కాదు, కానీ దాటవచ్చు. ఎప్పుడు? భక్తి అనే స్థిరమైన పడవలో నిమగ్నమైనప్పుడు ఈ భవసాగరాన్ని ఆ భక్తి అనే స్థిరమైన పడవ దాటించగలదు అని చెప్తారు. ఈ భౌతిక దేహమునకు సహజమైనటువంటి లక్షణమే ఈ జన్మ మృత్యువుల నుండి బయటపడడము సాధ్యం కానటువంటిది. సో అందుకే ఇక్కడ ఈ శ్లోకంలో సుదుర్జయం జిత్వా సుదుర్జయం మృత్యుం అంటూ చెప్పినటువంటి. సో సుదుర్జయం అంటే ఇక్కడ ఆయన చెప్తున్నారు దాట శక్యము కానట్టి అని భావము. మరి కనుకనే నేటి కాలంలో ఉండేటువంటి ఈ నామమాత్ర తత్వవేత్తలు, శాస్త్రజ్ఞులు ఈ జన్మ మృత్యువులపై జయం సాధించేటువంటి పద్ధతి ఎలాగూ వాళ్ళు తెలుసుకోలేకుండా ఉన్నారు. కనుకనే దానిని పక్కన పెట్టి కేవలము అశాశ్వతమైనటువంటి తాత్కాలికమైనటువంటి పరిణామశీలమైనది, నిరంతరము మార్పులకు లోనయ్యి చివరికి తప్పక నశించిపోయేటువంటిది అయినటువంటి దానికి సంబంధించినటువంటి సమస్యల యందే లీనమై ఉంటూ ఉన్నారు. అంటే ఈ భౌతిక జగత్ సంబంధించిన దీంట్లోనే కొట్టుమిట్లాడుతూ ఉన్నారు. సో రంగుల రాట్నంలో లాగా నిరంతరం ఈ జనన మరణ సైకిల్స్ లోనే తిరుగుతూ ఉన్నారు అని చెప్తుంది. మరి ఇంకా చెప్తున్నారైనా దుర్జయమైనటువంటి జన్మ మృత్యువులను జయించుకే వాస్తవమునకు ఈ మానవ జీవితము ఉద్దేశించబడినది అంటూ చెప్తూ ఉన్నారు. సో ఏ విధంగానైతే
పౌర సంబంధ శాఖ నుండి నేర నిరోధక శాఖకు మారినట్లుగా, అంటే ఆ గోలోక బృందావనము నుండి, ఈ ఆధ్యాత్మిక లోకము నుండి ఈ భౌతిక జగత్తుకు వచ్చినటువంటి జీవుడి యొక్క ఈ దేహం పొందడం యొక్క ఉద్దేశము మానవ జన్మ. అందులోనూ ఈ సృష్టిలో ఉన్న 84 లక్షల జీవజాతులలో మానవ జన్మ సుదుర్లభము అని చెప్పేటువంటి, మరి అటువంటి ఆ దుర్లభమైనటువంటి, చాలా రేరుగా లభించేటువంటి మహోన్నతమైనటువంటి అవకాశం. మరి ఆ అవకాశాన్ని పొందినటువంటి మానవులు ఈ జన్మ మృత్యువుల నుండి ఇతర జంతుజాలాల లాగా జనన మరణ చక్రాలలో చిక్కుకొనకుండా ఆ జన్మ మృత్యువులను జయించటకే మానవ జన్మ యొక్క ఉద్దేశ్యము అని చెప్తూ ఉన్నారు. సో ఈ శ్లోకంలో చెప్పబడినట్లుగా దానిని సాధించవచ్చు. ఏం చెప్పారు ఈ శ్లోకంలో అంటే, నీ యొక్క కర్మలన్నీ, ఓ కర్దమా, నీ యొక్క కర్మలన్నీ నాకే అర్పించి, నువ్వు ఏ విధంగా అయితే నీ ఇష్ట ప్రకారంగా నువ్వు నన్నే నిరంతరము స్మరిస్తూ అని చెప్పావు కదా, ఆ విధంగా కర్మలన్నిటినీ భగవంతునికే అర్పించినట్లయితే దాటశక్యము కానటువంటి ఆ మృత్యువును కూడా జయించి జనన మరణాలకు అతీతమైనటువంటి ఆ భగవంతుని ధామాన్ని చేరుకోవచ్చు అని చెప్తారు. ఎప్పుడంటే ఆ భగవంతుణ్ణి, శాశ్వతుడైనటువంటి ఆ కృష్ణ భక్తి భావనలో నిమగ్నమైనప్పుడు, భక్తియుక్త సేవయందు నెలకొన్నప్పుడు. అందుకే ఇక్కడ ఆయన చెప్పినటువంటిది, జిత్వా సుదుర్జయం మృత్యుం అమృతత్వాయ మాం భజ. మాం భజ, నన్నే భజిస్తూ అంటే పూజిస్తూ, నన్ను పూజిస్తూ నీవు ఖచ్చితంగా నీ ఇష్టానుసారంగా ఈ జనన మరణ చక్రాన్ని దాటి నిత్యమైన శాశ్వతమైనటువంటి నా ధామాన్ని చేరుకోగలవు అంటూ చెప్తున్నారు. అలాగే భగవద్గీత యందు కూడా ఆ భగవంతుడు చెప్పినటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి గుర్తు చేస్తూ ఉన్నటువంటి అంశం. సో పరమ గుహ్య జ్ఞానము అంటూ భగవద్గీత యందు భగవంతుడు 9వ అధ్యాయంలో చెప్పినటువంటిది, విద్యలన్నిటిలోకెల్లా రాజు వంటిది అయినటువంటి రాజవిద్య, రాజగుహ్యం అంటూ చెప్పబడినటువంటి దాంట్లో ఆ అధ్యాయం చివరికి ఆయన చెప్తారు భగవంతుడు, మన్మనాభవ మద్భక్తో మధ్యాజి మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ అంటూ చెప్పినది. నీ మనసును సదా నా గురించి ఆలోచించడంలోనే నిమగ్నము చేయుము, నా భక్తుడవు కమ్ము, నాకు నమస్కరింపుము, నన్ను పూజింపుము, పూర్తిగా నాయందే లగ్నము చెంది నీవు తప్పకుండా నన్ను చేరుకుంటావు అనేటువంటి విషయాన్ని చెప్పారు. అంటే ఈ భౌతిక కల్మషాల నుండి, భౌతిక బంధనాల నుండి బయటపడడానికి కృష్ణ భక్తి మార్గమే ఏకైకం, అంటే కృష్ణ భక్తి భావనే ఏకైక మార్గము అంటూ చెప్పినటువంటిది అక్కడ ఆ శ్లోకంలో మనకి చివరిగా చెప్తారు. 9వ అధ్యాయం చివరి శ్లోకంలో ఆ భగవంతుడు పరమగుహ్య జ్ఞానము అంటూ చెప్పినటువంటి ఆ అధ్యాయంలో చెప్పినటువంటిది. ఎందుకంటే ఆ శ్లోకంలో చెప్పినట్లుగాను ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నట్లుగాను సమస్తమైన భక్తియుక్త సేవను దేవదేవుడైన శ్రీకృష్ణుడికి సమర్పించమని ఇక్కడ చాలా స్పష్టంగా చెప్పబడినటువంటిది. కానీ ఈ మానసిక కల్పనావాదులైనటువంటి అధర్మాపరులైనటువంటి వ్యాఖ్యాతలు ఒక్కొక్కసారి దాన్ని వక్రీకరిస్తారు అని చెప్తుంటారు. వాళ్ళు అధర్మయుతమైనటువంటి వ్యాఖ్యాతలుగా ఉండి ఆ పాఠకుల యొక్క మనసును కల్లోలపరుస్తూ ఉన్నారు అని చెప్తారు. వాస్తవానికి కృష్ణుని యొక్క మనసు, కృష్ణుడికి ఎటువంటి భేదం లేదు అని చెప్తారు. సో కనుకనే అక్కడ చెప్పబడినటువంటి ఆ నామమాత్ర విద్వాంసులు మనము అర్చించవలసినది, శరణు నొందవలసినది శ్రీకృష్ణుడు గాక ఇంకేదో అని తెలుపుతూ ఉన్నారు. కనుకనే ఆ కృష్ణుని కరుణ లేకుండా సాంఖ్యతత్వం గాని, ముక్తి గాని, ఉద్దేశించబడిన ఏ తత్వము గాని ఎవరునూ అర్థం చేసుకొనజాలరు అని చెప్తున్నారు. ఆ భగవంతుని కరుణ లేకుండా. సో కాబట్టి అంటే భగవంతుణ్ణి తత్వాన్ని అర్థం చేసుకోవడానికి ఆ అంటే ఈ జనన మరణాల నుండి బయటపడడానికి ఉన్న ఏకైక మార్గము భక్తిభావం.
మరి వీటిలో ఈ కలియుగంలో మనకి ఆ భక్తిని పొందడానికి, మనకి ఆధ్యాత్మికంగా వృద్ధి చెందడానికి ఈ యుగధర్మంగా ఉన్నటువంటిది నామ సంకీర్తనం. ఆ భగవంతుని యొక్క నామాలను నిరంతరము స్మరిస్తూ ఉండడం. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరి అంటూ ఆ భగవంతుణ్ణి నామస్మరణ చేస్తూ ఉండేటువంటిది ఈ యుగధర్మంగా మనకి ఇవ్వబడినటువంటిది. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చివరిలో చెప్తూ ఉన్నారు, కృష్ణుని కరుణ లేకుండా సాంఖ్యతత్వము గాని లేదా ముక్తికి ఉద్దేశించబడినటువంటి ఏ తత్వమును గాని ఎవరును అర్థం చేసుకొనజాలరు. ఎందుకంటే అవిద్య, అజ్ఞాన అంధకారాన్ని బయటపడేసేటువంటిది మార్గము ఆ భగవంతునికి శరణజొచ్చినప్పుడే. సో ఎందుకంటే భగవంతుడు సూర్యుడు వంటి వాడు. సూర్యుని వెలుతురు ఉన్నప్పుడు చీకటి ఉండదు. చీకటి అనేటువంటి అజ్ఞానం తొలగించుకున్నప్పుడు మరి భగవంత్ తత్వాన్ని అర్థం చేసుకోవడానికి కారణం ఏంటి? జ్ఞానం కావాలి. మరి ఆ జ్ఞానం ఎప్పుడు వస్తుందంటే అవిద్యను తొలగించుకున్నప్పుడు, అజ్ఞానాన్ని తొలగించుకున్నప్పుడు, అంధకారాన్ని తొలగించుకున్నప్పుడు. సో కాబట్టి కృష్ణ తత్వాన్ని, కృష్ణుణ్ణి ఆశ్రయించినప్పుడు అజ్ఞానము అనేటువంటి చీకటి అంధకారము పారదోలబడుతుంది. సో ఏ అవిద్య ద్వారా అయితే ఆ సాంఖ్యతత్వమును కానీ ముక్తికి ఉద్దేశించబడినటువంటి తత్వాన్ని అర్థం చేసుకోలేకుండా ఉన్నారో దాని నుండి బయటపడడానికి ఆ భగవంతునికి శరణజొచ్చడమే. అందుకే ఆయన చెప్పినటువంటి అంశం, మనసును సదా నా గురించి ఆలోచించడంలో నిమగ్నం చేయమన్నారు. నా భక్తుడివి కమ్ము, ఆయనకు భక్తుడిని కమ్మంటున్నారు, వేరే వాళ్ళకి భక్తులు అవ్వమంటలే. ఎందుకంటే వేరేది ఏదైనా అశాశ్వతమైనటువంటిది. మరి ఆయనకే నమస్కరిస్తూ, ఆయన్నే పూజిస్తూ అలా పూర్తిగా నిమగ్నమైనప్పుడు, ఏ విధంగానైతే కర్దముడు ఇప్పుడు ఆ భగవంతుడిని అనుమతి తీసుకున్నాడో ఆ విధంగా చేసినప్పుడు తప్పక ఆ దుర్లభమైనటువంటి సుదుర్జయం అంటూ చెప్పబడినటువంటి ఆ మృత్యు సాగరమును దాటి శాశ్వత నిత్య తత్వమైనటువంటి జనన మరణాలకు అతీతమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకోగలరు అని చెప్తూ ఉన్నారు. సో ఇక్కడ ఇక్కడ చెప్తున్నటువంటి అవిద్య కారణంగానే మానవుడు ఈ భౌతిక జీవన బంధయుతుడగునని ఈ వాస్తవమైనటువంటి జ్ఞానమునందు నెలకొనుట ద్వారా, మరి ఏంటి వాస్తవిక జ్ఞానం అంటే ఆ భగవంతునికి శరణచొచ్చుట, ఆ భగవంతునికి భక్తుడు కావటం, ఆ భగవంతుని నిరంతరము స్మరించుకుంటూ ఉంటాం, ఎప్పుడూ ఆ భగవంతుని మర్చిపోకుండా ఉండడం. సో తద్వారా భౌతిక యాతనల నుండి ముక్తుడు కాగలనని వేద జ్ఞానము ధృవపరచబడుచున్నది అంటూ చెప్తున్నారు. అలాగే చివరికి అయినా చెప్తున్నారు, సాంఖ్యమనగా దేనిచేనైతే మానవుడు భవబంధనము నుండి ముక్తుడు కాగలడో అటువంటి వాస్తవికమైన జ్ఞానము అని అర్థము సాంఖ్యం అంటే అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదులు. జగద్గురు శ్రీల ప్రభుపాదుకి జై. హరే కృష్ణ.